ޕާލަމެންޓްރީ ގުރޫޕްގެ ބައްދަލުވުމެއް ބާއްވަން އަޅުގަނޑުމެން ނިންމިއިރުގަ، އެފަދަ ބައްދަލުވުމެއް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ ޕާޓީގެ އޮފީހުގެ ތެރޭގަ ނޫނިޔާ އެހެން އެއްވެސް ތަނެއްގަ ބޭއްވުމުގެ އަމާންކަން ނެތްކަމަށް އަޅުގަނޑުމެންނަށް ފެނުނު. އެގޮތަށް ވިސްނުމަށްފަހުގަ އަޅުގަނޑުމެން ގަބޫލުކުރީ މިފަދަ ބައްދަލުވުމެއް އަޅުގަނޑުމެންނަށް މިވަގުތު ބޭއްވޭނެ އެންމެ އަމާން ތަނަކީ ރައްޔިތުންގެ މަޖިލީސް ކަމަށް. ރައްޔިތުންގެ މަޖިލީހުގަ މިވާ، ރައްޔިތުން މަޖިލީހުގެ ރައީސަށް އަޅުގަނޑުމެން މިވާހަކަ ދެންނެވުމުން އަޅުގަނޑުމެންނަށް އެ ބައްދަލުވުން ބޭއްވުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް މަޖިލީހުގެ ރައީސް ދެއްވި. އަދި ވިދާޅުވީ މިކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ލިޔުމަކުން މަޖިލީހުގެ ރައީސަށް އެކަން އެންގުމުން ތިމަންނަ އެކަމާ މަސައްކަތް ކުރައްވާނެ ކަމަށް.